너를 잡으러 왔도다. 가자. 스페인이 올라가는 오르막에 들어가야지. 온 사람도 되게 많다. 되게 많다. 여기 못 치잖아. 에헤이. 아, 요즘엔 쳐야 되는데. 와, 다쳤네, 다쳤어. 응. 우와. 저 지난번에 저기 없었는데. 될 것 같은데? 혼자 다 했어. 고생했어. 우드폴 때 처음 해보자. 계속 비 올 때는 하는 게 좋은데, 그냥 있을 때 그냥 위에 덮어 씌우고. 오빠 엄청 시원하게 앉아있었네. 맛있어? 우리한테 딱 좋아. 향이한테 딱 좋아. 오빠한테 딱 좋아. 딱 좋은 것 같아. 맛있어? 응. 지치고 바쁘는 세상에. 어둠이 내겐 더 변했었지. 길어진 그림자 속에서 And they said that we can't be together Because we come from different sides. You are my universe And I just want to put you first. You are my universe And you make my light up inside. 오빠는 혜영이 따뜻하게 자기 해주려고 지금 기장판 설치 중이야. 새로 산 그거? 응. 이거 되게 해외여행 갈 때도 유용하게 쓰는 아주 좋은 전기장판이지. 완전 찐 미니 전기장판. 포켓백 포켓베드. 참 좋지요. 나 유튜브 보고 샀는데 좋았으면 좋겠다. 응. 이거 다 평이 좋더라고. 오빠는 안 할 거야? 나도 할 거야. 혹시나 모르니까. 처음 해본 퇴근박 어땠어? 퇴근박 아주 재밌네요. 딱 스릴이 보좋네요. 빨리 차야 된다는 압박감이 되게 커서. 압박감 많이 느꼈어? 네. 이렇게 보세요. 땡크. 이렇게
마주보고 있던 데 있다. 아 그렇네. 오늘도 옥san드 세팅하느라 고생했어. 우습지 이제. 뭐래? 오빠 오늘 빨리 치는 거 같이. 오늘 빨리 치자. 한 20분 만에 쳤더라. 다음엔 더 빨리 칠 거야. 다음에 몇 분? 다음은 15분. 15분. 이쪽 손들어. 아씨 어떡해. 뭘 이렇게 꽂았냐? 뭐 이렇게 꽂았어? 전기장판 랜턴. 손이 길어서. 이건 뭔데? 아 휴대폰? 휴대폰이야 이거? 이게 뭐지? 아 이게 충전기구나. 이것도 판 뽑았다. 응? 판 뽑았어. 이거 충전기 2만 원인가 주고 샀는데 뽕 뽑았다. 이걸로만. 맞아. 우리가 그래도 침낭엔 욕심 안 내가지고. 있습니다. 환기? 환기. 비 올 때도 우리는 창문을 열고 잘 수도 있지요. 오늘 밤에 비 온다 그랬는데. 빗소리 들으면서 자면 되겠다. 쟤는 차에서 잘 때는 비가 새고 그래가지고 좀 자면서도 잠을 쓰겠어. 끈 타고 물이 들어가가지고. 그때 진짜 길바닥에서 자는 느낌. 저분은 누가 꺼? 기영이가. 내가? 오빠가 여기서 어떻게 가? 켜놓고 자자. 안돼. 가자. 귀찮아. 그거 오빠줘. 좀 오빠줘. 잘자. 근데 쟤는 왜 밝아? 전원 꺼야지. 어? 켜져 있었어. 아 귀찮아. 약하게 틀어놓네.